아, 그래. 한명했어? 아니야, 철봉하고. 철봉은 철봉을 어떻게 했길래 비공산 올라가세요. 그게 옆에 운동 중에 있는데 좀 쉬어가려고 저 앞에 벤치가 있는 거예요. 그 벤치가 좀 쉬어야 되는데 벤치가 쉬자요 하는데 갑자기 꽝! 그 사이에 철봉이 있는 게 안 보이더라고. 갑자기 번쩍. 코뼈가 부러져갖고. 그래 수술해갖고. 아니 저 재건전했습니다. 별의별 일이 다 당해 보이네 진짜. 아 사내가 그랬구나. 예. 형수님 안녕. 원래 이거 오늘 이게 형수님 안녕. 만날 때 이게 모입니다. 예. 어서 오이소. 반바지 입고 가는 거야? 역시. 네. 오늘 뭐 댓글 없어 나는 몇분 안 되시나 생각했더만. 하지만 당하고 오늘 저 번쩍 갑시다. 나이스. 아, 나이스. 안녕하세요. 자, 본장님 화이팅. 와, 근데 아들이 왜 이렇게 큽니까? 몇 학년 이거? 이제 2학년인데 그게 크라고. 오는 정도 어떤데? 괜찮나? 네, 괜찮습니다. 네. 뭐라?
little hit. 나이스 나이스. 뒤에 한 칸 남았죠?
존재감 없는데. 빨리 하세요, 빨리.